సో చూశారు కదా ఈ వీడియోలో. సో 5 months old బేబీ. సో ఆరోగ్యంగా పుట్టింది. పుట్టినప్పటి నుంచి ఇప్పటి వరకు వెయిట్ కూడా చాలా బాగా వచ్చింది. ఎలాంటి సిక్నెస్ లేదు. కానీ పాలు తాగింది, రోజులాగే ఎప్పటిలాగే పాలు తాగింది, నిద్రపోయింది. కానీ సడన్గా చూసే వరకు ప్రాణం లేకుండా పడింది. సో పేరెంట్స్ ఇమీడియట్గా హాస్పిటల్కి తీసుకొచ్చారు. సో మా దగ్గరికి వచ్చేసరికి ఎలాంటి ప్రాణం లేదు. సో బాడీ చల్లగా అయిపోయింది. సో మేము కూడా రిసాసిటేషన్ చేసి బేబీని బ్రతికించే ప్రయత్నం చేశాం. కానీ ఇంటిబేషన్ అంటే గొంతులో ఊపిరితిత్తులో ట్యూబ్ వేసి శ్వాస అందిద్దామని ప్రయత్నించినప్పుడు ఊపిరితిత్తుల నుంచి మొత్తం పాలే బయటకు వచ్చాయి. ఊపిరాడక సడన్ గా ప్రాణం పోయింది. సో దీన్నే మిల్క్ ఆస్పిరేషన్ అంటాం, సడన్ ఇన్ఫాంట్ డెత్ సిండ్రోమ్. చిన్న జాగ్రత్తలు తీసుకుంటే ఇంత పెద్ద ప్రమాదం నుంచి బయటపడే అవకాశం ఉంటుంది. సో చాలా మంది డాక్టర్స్ చెప్తుంటారు పాలు తాగించిన తర్వాత ఎంతసేపు వీలైతే ఎంతసేపు, అండ్ లేదా తాగిన పాలలో నుంచి ఆ త్రేపు వచ్చేంత వరకు భుజం పైన వేసుకోమని లేదా నిటారు పొజిషన్లో బేబీని పడుకోబెట్టమని చెప్తుంటారు. సో అప్పుడు పాలు వెనక్కి వచ్చే అవకాశం, అంటే పొట్టలో నుంచి వెనక్కి వచ్చి ఊపిరితిత్తులోకి వెళ్ళే అవకాశం చాలా తక్కువగా ఉంటుంది. అండ్ నెక్స్ట్ మదర్స్ ఎవరు కూడా సాధ్యమైనంత వరకు కూర్చొని సిట్టింగ్ పొజిషన్లోనే పాలు ఇవ్వండి. పడుకున్న పొజిషన్లో పాలు తాగించడం అయితే మంచిది కాదు.